มนต์ทั้งพ่อแม่ครูบาอาจารย์เฮาเนาะ เด้อ 2 ชั่วโมงผ่านไป เพื่อสิได้พิธีเข้าวางดอกไม้จันทน์นะพี่น้อง พระสงฆ์สามเณรทุกรูปทุกองค์อะไรขึ้นไป พอออกเฮาไปเอาดอกไม้ เอาธูปเทียนไปบอกเณรเพิ่นเด้อ เออ ไปก่อนนั่นแหละ ออกไปโลด มันบ่ได้แดด บ่ได้ดอก น้ำกัน เดี๋ยวท่านยังพูดให้บ่มีผม เพิ่นบ่เห็นอย่าง เอาเก็บมันขึ้นไปวางเขาทั้งนั้นละเนาะ อันหนึ่งก็เพื่อความเป็นระเบียบ เพราะว่าทางอนุกรรมการเฮาสิได้ถวายผ้าบังสุกุลด้านนอก และสำหรับครูบาอาจารย์เฮาที่บ่ได้ออกพิจารณาผ้าบังสุกุลเนาะ กราบนิมนต์มาฮับผ้าบังสุกุลทั้งข้างทั้งนี้เด้อเด้อ เข้าไปทางสีเหลืองๆ นั่นล่ะ ทางบนนี้ดอกไม้เหลือง หลังจากวางแล้วเราออกมาฮับเอาผ้าบังสุกุล ออกมาทางนั้น อยู่ข้างทางซ้ายมือก็ได้ สิมีอนุกรรมการเฮายืนอยู่ครับ นั่นเทวดา บ่มีแต่ผ้าแล้วก็ได้ มีซองพร้อมเนาะ พ่อแม่ครูบาอาจารย์เฮาทุกรูปทุกองค์ก็ได้ ที่บ่ได้ออกพิจารณาผ้าบังสุกุลนิมนต์เด้อก็ได้เด้อ เพราะว่าอันนี้มันเป็นประเพณีของสงฆ์เฮาได้จัดกันไว้เพื่อความสะดวก ออกมาฮับเอาโลด เป็นตุ๊เป็นกันแหละภาษาบ้านเฮา อันภาษาสากลค่าน้ำมันรถ ภาษาอังกฤษเฮาเป็นตุ๊เป็นกันเนาะ อันบ่ได้แต่บวชใหม่เด้อ ก็ยังได้อยู่อีก 7 มื้อ ภายหลังนี้แล้ว ทางพ่อแม่ครูบาอาจารย์เฮา แล้วก็ต่อด้วยลูกเณรเนาะ แล้วก็ต่อไปด้วยแม่ขาวแม่ชีเด้อ หลังจากหั้นก็เรียนเชิญเจริญพรทางคณะการนำเฮาเนาะ คือทางท่านเจ้าเมือง คณะประจำบ้านเมือง แล้วก็องค์การจัดตั้งทุกภาคส่วนตามระดับเนาะ จากนั้นแล้วก็ได้พักผ่อน สิได้มอบหน้าที่ให้ทางทางการเฮาได้ดำเนินต่อไป ก็คือพิธีประชุมเพลิงศพนั่นล่ะเนาะ บ่พาเมือก็ได้เด้อ สาธุการนำกัน ไปมาโบสถ์เฮ็ดให้สุดผู้ใดเพิ่นว่า นี่คือกันแหละ ไปยังเฮ้ย ข้อยว่า โอ้ย ไปปลงศพยังบ่เกลี้ยง ข้อยว่า มาแล้วบ่ได้ปลง พัดอยู่เมือเลยเนาะ เฮาได้มีอันนั้นแหละก็เฮ็ดให้สุดผู้ใดเถิงเนาะ แดงแล้วไปครับ เอา คันซั่นก็ถือว่าตกมาในระยะนี้เนาะ ก็เป็นสุดท้ายของพิธีการ คือทางขน้อย ขั้นตอนสุดท้ายก็คือ อาตมาภาพ เตรียมเข้า ให้ทั้งลูกๆ หลานๆ หรือญาติพี่น้องของตัวญาติโยมชาวบ้านห้วยม่วงเนาะ ยืนต่อหน้าเมรุนี่แหละ สิ่งใดที่บ่ถูกต้องครอบธรรม สิ่งใดที่ครอบธรรมที่ลูกหลานประพฤติบ่ดีเนาะ สิ่งใดที่สร้างสายังบ่แล้ว ความสำเร็จที่เพิ่นยังพอคาดกะไว้ ก็คือทางข้าน้อยเองตางหน้าคณะสงฆ์ เป็นครูบาอาจารย์ ตางหน้าลูกหลานที่ได้สืบต่อปฏิบัติเนาะ สิ่งใดที่ผิดพลาดไปก็ขอให้ดวงวิญญาณของเจ้าพ่ออโหสิกรรมให้กับลูกหลาน สิ่งใดเจตนาก็ดี บ่เจตนาก็ดี หรือว่าญาติโยมทั้งหลายก็ดีเนาะ ดวงวิญญาณของหลวงพ่อ ลุงดูแล้ว อโหสิกรรมให้ ขึ้นมาได้สนะ ขึ้นมาทางนี้ก็ลง ปกติก็จะได้สู่สวรรค์ชั้นฟ้า ไปบ่อนมันซับ ตามมาด้วยแม่ขาว แล้วก็ตามมาด้วยคณะกรรมการเฮาเนาะ พิเศษก็ขอขอบอกขอบใจนำแขกการนำเฮาเนาะ ทางเมืองไซภูทองก็ดี เมืองสองคอนก็ดี สละเวลามาร่วมในงานเหล่านี้เนาะ ขอให้อยู่ดีมีแฮง มีโชคมีชัย คณะการนำเฮา ปีใหม่เนาะ มีโชคมีชัยเพิ่นว่า คันว่ามีโชคมีชัย ไผก็ยิ้มนะ เนาะ จะเข้าเทศกาลปีใหม่ลาวเฮา เข้าข้างทางหนึ่ง ออกข้างทางหนึ่งก็ได้ ญาติโยมเฮา บ่เป็นการสับสนเนาะ เขาสิเข้าทางเดียว ออกทางเดียว แล้วก็ตำกันได้บาดนี้ มีแต่โยมตำกันก็อยู่ อย่าตำกับจั่วนั่นติ เข้าด้านหนึ่ง ออกทางหนึ่งเนาะ เพื่อความสะดวกสบาย แล้วก็อยู่นำกันจักหน่อยเด้อ จนกว่าจะจบพิธี จะเฮาจั่งเลิกลากันมื้อนี้ แต่กำหนดการเพิ่นสิเก็บดูกนี่ยังบ่ละเอียด ไปมอบให้ทางเจ้าภาพเพิ่นเป็นผู้บงการ กำลังวางไม้ เนาะ หยัง ไม้คูนไม้ยอหรือว่าไม้ มอบให้ทางยาจอย หยังแหละเพิ่นเอิ้นน่ะเนาะพี่น้อง แ แต่บ้านเฮาน่ะไม้คูนไม้ยอพี่น้อง เออ ออกมาสามโพด คนกำลังหลั่งไหลมาพี่น้องเอ้ย เออ สาธุอนุโมทนา เข้าวางเนาะพี่น้องเนาะ กันไปงานใดก็เห็นหน้าท่านเจ้าเมืองกับฮองเจ้าเมืองข่อยนี่ก็ โอ้ย ปกติมาก็ได้ 9 มื้อ 19 มื้อ เขายังได้มาเว้าเสย ของความภูมิใจนำคณะการนำเฮาเนาะ สิยุ่งสิยากปานใดเพิ่นก็ต้องสละเวลา หมายเลขรถ 9991 มาขยับรถหน่อยครับ เว้นหน้าก็เจอเนาะ อยู่ดีมีแฮง เออ บาดนี้เพิ่นเฮาหลังจากเบิดญาติโยมบูชาแล้ว ที่เหลือก็ส่วนใดก็เอาเข้าไป เออ เจ้าของรถ มันยังอยู่ป่ากัน 9991 บ้าง 9991 มาเคลื่อนรถเอาคนไปเด้อ เพราะว่าเพิ่นก็กลับบ้านกลับซองแล้ว ถ้าหากว่าอยู่หม่องใดเจอใด มายักย้ายรถเอาเพิ่นเมือ ฮัลโหล สอง เข้าเทื่อหนึ่งออกเทื่อหนึ่งเด้อเหมียว กับเอาทั้งเก่าบ่ได้ ตำกัน ชนกันนะ เอาหลังจากออกต้นญาติโยมเฮาเนาะ วางเบิดแล้วก็คืนไป คืนไปย่อที่มันเหลือก็ฮุบเข้าไปโลดเด้อ เออ ทางกรรมการเฮาเนาะ ก็ฮุบเข้าไป หลังจากพอมีออกเฮาเข้ามาแล้วก็เขาส่วนที่มันยังเหลือ เออ ไม้คูนไม้ยอมันยังเหลือก็ฮุบเข้าไป ถือว่ามอบไปทางวิชาการเฮาเนาะ เออ ทางวิชาการเฮา ทางแท้นี่เก็บไว้อยู่บ่ ผ้านี่ โตอันอ้อมฮอบพระเมรุนี่ หรือปล่อยเลย หรือให้ยาพ่อเกี้ยงเลยบ่ ถวายยาพ่อเกี้ยงเลยบ่ เอาทางกรรมการเฮาเนาะ ซอยกัน เออ เต็นท์นี่คือสิบ่ได้ย้ายเนาะ คือไกลอยู่ เออ ย้ายบ่เต็นท์นี่ บ่ได้ย้ายบ่ เต็นท์ให้ครูบาอาจารย์นั่งก่อน เพราะเพิ่นอยากไกล เอาผู้ใดสิถ่ายรูปเนาะ ทั้งจัวใหม่ ทั้งแม่ขาวใหม่ ถ่ายได้เด้อ เออ ถ่ายได้ ไผสิ คนหลายอีหลีเด้อพี่น้อง เป็นที่ระลึกเนาะ ในงาน แซวแซว พระศพตัวครั้งสุดท้ายของยาพ่อเกี้ยงเพิ่นเนาะ เออ ครั้งสุดท้าย จะถ่ายรูปเนาะ ทั้งลูกหลานเนาะ เออ ทั้งลูกหลานเฮา ทั้งองค์ต้นญาติโยมเฮา ญาติพี่น้อง ผู้ใดสิถ่ายรูปก็ถ่ายเด้อ เออ ถ่ายไว้ ตัวถ่ายชุดสุดท้ายเนาะ ตัวสไลด์ถ่ายคัด ตัวถาดคัด ถาดสี่ ที่ข่าวไทยลง ไปสู่ธรรมชาติ เออ ถ่ายทางใดก็ได้ เดี๋ยวมาถ่ายรูป เลือกชุดไปเต้นอาหารบ่ ก็เดี๋ยวเลือกชุดไปเต้นอาหาร เออ คือเข้ากันวัดอันคนที่ข้าวตาวัดฮุกเรื่องของกรรมการเราต่อครับ เออ ยกไปกัน เออ มาต่อมากันนี้ทั้งครอบครัวของเขาออนตาบ้านหัวหา เป็นกระไดบ้านทานครับ 50 พันปี สาธุ ต่อมากันนี้ครอบครัวแม่เขาแม่มา 20 พันปี ครอบครัวข้าวครับ 50 พันปี ครอบครัวยางตำ 5,100 บาท ซอยๆ กันทางพ่อกันทางพ่อซอยกันทางพ่อมาในงาน ครอบครัวแม่ ามนี้ก็มีลำไยเนาะ ยามนี้ก็มีลำไย อบแห้ง นี่ซิมอีก ถามได้ ซิมได้